안녕하세요. 전주 일진 종합상사입니다. 오늘은 장수에서 소개로 오셨던 고객님 댁에 정우 21세기 프리미엄 세라믹 화목난로 설치 영상입니다. 설치 전 바닥 손상을 최소화하기 위해 단열재를 깔아주었습니다. 벽돌은 인테리어로도 좋지만 계속적으로 난로 사용 시 벽체 손상 및 오염이 있을 수 있어 대부분의 현장에 필수로 설치해드리고 있습니다. 벽돌을 다 쌓아준 뒤 난로 받침대를 놓고 난로도 조심히 옮겨주었습니다. 제일 중요한 연도 설치를 시작합니다. 처음 연도 위치를 잘 잡아주는 것이 중요하기 때문에 신중하게 작업합니다. 영상에서는 짧게 보이지만 꼼꼼하고 정확한 위치를 여러 번 잘 확인하여 작업합니다. 벽을 뚫을 때는 바깥쪽에서 주로 작업하여 집안에 먼지가 들어가는 것을 최소화합니다. 벽체가 두꺼워 코어 작업이 오래 걸렸어요. 난로 설치 시 연도 설치가 가장 중요합니다. 연도가 잘 못 설치된 경우 집안으로 연기가 들어오는 역화 현상이 발생할 수 있습니다. 코어 작업이 끝나면 내화 방지제인 세라크올을 꼼꼼하게 넣어줍니다. 연도들도 연결하고 지붕 위로 올라가 고정링으로 연도가 흔들리지 않도록 잡아주었습니다. 역풍 방지기도 설치하고 내열 실리콘으로 틈새까지 막아주면 지붕 작업이 마무리됩니다. 아래쪽 연도들도 내열 실리콘으로 마무리합니다. 설치가 끝나면 주변 청소까지 깔끔하게 하고 옵니다. 정갈하고 깔끔한 집과 잘 어울리는 정우 21세기 프리미엄 세라믹 난로였습니다. 정우 21세기 프리미엄 세라믹 난로는 고급형임에도 합리적인 가격과 깔끔하고 고급스러운 디자인, 황토 세라믹 벽돌 내실로 인한 최고의 열효율이 가장 큰 장점입니다. 이렇게 주택 거실에 두기에 인테리어로도 난방용으로도 너무 좋은 제품 중 하나입니다. 오늘도 고객님이 너무 만족하셨던 세라믹 화목난로였습니다. 장작도 필요하다고 하셔서 저희 협력업체에서 장작을 받아 같이 배송해드렸어요. 더 많은 난로가 궁금하시다면 전주 일진 종합상사를 검색해주세요.